그리고 저거 꼬리 살랑살랑. 아 미쳤다. 나도 꼬리 갖고 싶어. 왜 인간은 꼬리가 없죠? 왜 고양이만 가지고 있어? 불공평해. 쪼꼬쪼꼬쪼꼬쪼꼬. 부캐 관찰일기예요. 어? 뭐만 들고 있어? 큐티. 아 이뻐. 아 너무 이뻐. 뭐만 들고 있니? 헤이. 뭐해? 퍼플 하야신스 화관. 화관. 아, 야, 가구 줘. 궁금해. 아, 저 말할 때귀 조금씩 흔들리는 거 뭐예요? 저 디테일? 미쳤다, 미쳤다. 뚜뚜뚜뚜뚜. 아, 이거 별로 안 이뻐. 화관 주지 말고 가구 달라고, 윤 녀석아. 물티슈를 거절할 수가 없어. 근데 주면 받아도 되잖아, 사실. 뭐 뺏은 것도 아니고. 뭐 줄게. 1,000원? 이건 예의도 아니지. 복숭아 줍시다. 그래도 귀엽게. 헤이. 심플한 파카? 많아. 쌓였어, 솔직히. 근데 얘 이거 만들기 하면 하루 종일 만드나? 그 새로 고침하기 전까지? 그러니까 맵 새로 고침하기 전까지? 붕어야, 어떻게 생각하니? 붕어. 붕어야. 아니요. 어떻게 생각해? 붕어. 동물의 숲이니까 얘도 동물이죠? 붕어. 뭔가 부캐는 집에서 날 만한 향이 갑자기 나요. 내 방에서. 뭐지? 왜 이게 나는 거지? 어, 이거 약간 그 장면 아니에요? 여기 책장 하나 있으면 내가 이렇게 보고 책 떨어뜨리면서 스테이. 그 장면 아니야? 가뜩이나 나 우주복 입고 있어가지고. 안 돼! 그러고 있는 것 같은데. 책 떨어뜨리면서. 아, 저 귀여워. 저 귀엽고 땡그란 타원형 얼굴. 어? 어, 그만뒀네? 아, 하네, 결국, 사실. 뚱땅뚱땅뚱땅뚱땅. 잘 보면 약간 까치발리고 있어요. 나 저게 너무 귀여워. 이 까치발. 그리고 저거 꼬리 살랑살랑. 아 미쳤다. 나도 꼬리 갖고 싶어. 왜 인간은 꼬리가 없죠? 왜 고양이만 가지고 있어? 불공평해. 나도 저 꼬리 가질래. 저에겐 굉장히 철없는 꿈이 하나 있어요. 만약에 과학기술이 극도로 발전됐어. 엄청나게 그냥 설명할 수 없을 정도로 과학이 발전됐어. 그럼 난 고양이 꼬리 이식 수술을 할 거예요. 내 엉덩이 위에 저런 저렇게 움직일 수 있는 꼬리를 달수 있는 과학기술이 있으면 난 수술을 받을 의향이 있어. 진짜 고양이 꼬리 이식 수술. 만약에 내가 막 10조 가지고 있는 세상 제일 부자야. 그러면 나는 그냥 과학자들한테 막 10억씩 주면서 이봐 고양이 꼬리를 달수 있는 기술을 만들어 오도록 해 하고. 이러면 그거 되나? 스파이더맨 2에서 그 닥터 옥토퍼스처럼 꼬리가 막 폭주해서 컨트롤할 수 없게 되고 나를 잡아삼키고 그렇게 되진 않을까? 대신 살상 능력은 없는 꼬리여야죠. 아 불편할까요? 누워 있는데 똑바로 누웠는데 꼬리가 딱 눕는 곳에 닿으면 꼬리도 불편할 거 아니야. 고양이 꼬리 이식 수술은 좀 생각할 게 많긴 하겠다. 신경 연결하는 것도 말도 안 돼. 그러니까 적어도 내 척추에 있는 신경이 척추 신경선이 인위적으로 붙인 꼬리랑 연결이 돼야 되잖아. 그리고 그게 또 뇌에 관여해야 되고. 우리 뇌가 손, 발, 귀뭐이 정도는 움직여도 등에 달린 꼬리를 움직이게 뇌가 만들어지진 않았겠죠? 그래서 사실 불가능하지 않을까? 그러니까 뭐 어떤 반응에 따라서 그냥 잠깐 팔딱 이렇게 움직이게 할수 있어도
이렇게 능동적으로 막 동글동글하게 유동적으로 움직일 수 있게 하는 건 뇌랑 신경이 그렇게 만들어질 수가 없겠지? 생각이 드네. 어떻게 생각하니, 부캐야? 내가 지금 무슨 헛소리를 몇 분째 떠들고 있는데 어떻게 생각해? 아! 뚱땅뚱땅 뚱땅뚱땅. 아 귀여워. 저 꼬리, 저 꼬리, 저 입, 저 세모입, 동그라미, 그리고 살살 흔들리는 귀, 최고야. 진짜 고양이는 신이 만든 최고의 생명체 중 하나야. 캐릭터가 너무 뚜렷해요. 그 시크함, 도도함, 관심 없음, 이런 게 너무 뚜렷해. 이게 너무 완벽하다 생각이 들어요. 어떤 생명체보다. 그냥 고양이 사냥자 중 한 명이거든요. 와, 저 꼬리 움직이는 거 봐. 게다가 고양이는 그 귀여움 뿐만 아니라 엄청난 살상 능력을 숨기고 있다는 또 매력이 있잖아요. 갭 모에라고 하지. 엄청 귀엽고 시크한 거에 비해서 암살자야. 사실 그 손톱에 그 귀여운 손방망이에서 쉥 하면은 그 물버린처럼 손톱이 뿅 나오잖아요. 그걸로 쓱 그으면은 그 즉사시킬 수 있는 거지. 그리고 고양이는 너무 위대해. 너무 완벽해. 캐릭터성과 그 독창성, 개성, 유니크함이 너무 완벽해. 귀여우면서 시크하고 도도하고 조용하고 냄새도 적고 게다가 무예도 출중해. 완벽하지 않을 수가 없네요. 안녕.